special 먹어 잠깐만요 신발 나 젖었어 나 젖었어 너 일로와 또따라 이거봐 또따라 집사2장 밥 먹기 맨날 이거 무슨 꽃이지? 공백꽃 예쁜데? 야, 소울이 또 누구야? 진흙 삼촌이 혼낸까 거기 지금 숨어있는거야 삼촌이 혼낸까 거기 지금 숨어있는거야 아니야 그거 만지지마 뛰지 그건 아니야 일로와 거기다 줄게 혼내야 거기다 훔줄게 삼촌 시작 삼촌 갑끼 삼촌 성놉 삼촌 아이 시원해 안 남자? 복도리 안녕 복도리 안녕 잘 먹는다 잘 먹는다 잘 먹는다 아유, 부닭가지야 아유, 부닭가지야